హాయ్ అండి. ఎగ్ నూడిల్స్ కోసం ప్యాన్‌లో 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఆ తర్వాత చిన్నగా కట్ చేసుకున్న ఒక పచ్చిమిర్చి, చిన్నగా కట్ చేసుకున్న ఒక ఆనియన్ వేసుకొని ఫ్రై చేసుకోవాలండి. ఆ తర్వాత ఒక టమాటా ముక్కలు కూడా వేసుకొని ఫ్రై చేసుకోవాలండి. ఇలా ఫ్రై చేసుకున్నాక ఇందులోకి 1 టీ స్పూన్ కారం, పావు టీ స్పూన్ పసుపు, హాఫ్ టీ స్పూన్ గరం మసాలా వేసుకొని కలుపుకోవాలండి. ఇలా కలుపుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఇందులోకి పగలగొట్టుకున్న 2 ఎగ్స్ వేసుకుంటున్నానండి. ఎగ్స్‌ని జస్ట్ 1 మినిట్ వరకు ఉంచుకోవాలండి. ఇలా ఉంచుకున్నాక వీటిని ముక్కలు ముక్కలుగా చేసుకొని ఆనియన్స్‌లోకి కలుపుకోవాలండి. ఇలా మొత్తం కలుపుకున్నాక ఇందులోకి రుచికి సరిపడినంత సాల్ట్ యాడ్ చేసుకోండి. ఒక కప్పు వరకు వాటర్ వేసుకోవాలండి. ఇలా వేసుకొని ఇందులోకి ఒక yippe ప్యాకెట్ తీసుకున్నానండి. ఇవి ముక్కలుగా చేసుకొని ఇందులోకి వేసుకోవాలి. అలాగే ఇందులో ఉండే మసాలా ప్యాకెట్ కూడా వేసుకుంటున్నానండి. ఇలా వేసుకొని హై ఫ్లేమ్ మీద వాటర్ దగ్గరకొచ్చేంత వరకు ఉడికించుకోవాలండి. అంతేనండి, చాలా ఈజీగా చేసుకునే ఎగ్ నూడిల్స్ రెడీ అండి. థాంక్ యూ ఫర్ వాచింగ్.